కొమరంభీం ఆసిఫాబాద్ కౌటాల పోలీస్ స్టేషన్లో టీఎస్పీఎస్సీ కానిస్టేబుల్ గన్ మిస్ఫైర్ అయింది. గొంతులోకి దూసుకువెళ్లింది. బుల్లెట్ పరిస్థితి విషమించడంతో కానిస్టేబుల్ ని ఆసుపత్రికి తరలించారు. దీనికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి రాజశేఖర్ అందిస్తారు. రాజశేఖర్, ఏదైతే కౌటాల పోలీస్ స్టేషన్ లో ఇటు మఫ్టీలో ఉన్నటువంటి పోలీసులు ఇటు కుమ్మింగ్ ప్రాంతమైనటువంటి అటవీ ప్రాంతం కావటము ఎయిర్రూట్ పోలీసులు ఎవరైతే ఉంటారో దాంట్లో ఉన్నటువంటి అంశంగా మనకు కనిపిస్తా ఉంది. అయితే తెల్లవారుజామున బుల్లెట్ తన గొంతులోకి దూసుకెళ్లినట్టుగా అక్కడ ఉన్నటువంటి అధికారులు అయితే చెప్తున్నారు. దీనికి సంబంధించి పరిస్థితి తెల్లవారుజామున జరగడంతో కాజ్నర్ ఆసుపత్రికి అయితే అతన్ని తరలించినటువంటి పరిస్థితి ఉంది చికిత్స నిమిత్తము. విషయం తెలుసుకున్న ఆసిఫాబాద్ కొమరం జిల్లా ఎస్పీ సురేష్ కుమార్ ఆసుపత్రికి అయితే తరలివచ్చినటువంటి అంశం ఉంది. అయితే పరిస్థితిని విషమించడంతో హైదరాబాద్ కి అయితే తరలించినటువంటి అంశంగా అయితే మనకు తాజాగా తెలుస్తుంది. సుజాత, రాజశేఖర్, మిస్ఫైర్ కావడం వల్లే ఇలా అయిందా లేకుంటే ఇతర కారణాలు ఏమైనా ఉన్నాయా? పూర్తి వివరాలు కూడాను పోలీసులు దర్యాప్తు అయితే కొనసాగిస్తున్నారు. అక్కడ ఉన్నటువంటి పరిస్థితుల నేపథ్యంలో దర్యాప్తు అయితే కొనసాగుతుంది. ఇది ఉద్దేశపూర్వకంగా చేసుకున్నటువంటి అంశమా లేక ఆ గన్ మిస్ఫైర్ అయిందా అన్నటువంటి ఒక కోణంలో అయితే దర్యాప్తు చేస్తున్నారు. పూర్తి వివరాలు కూడాను పోలీసు అధికారులు దర్యాప్తులో తెలియాల్సినటువంటి అవసరం అయితే ఉంది. సుజాత, ఓకే, రైట్. థ్యాంక్ యూ రాజశేఖర్.